ทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศนะ ทุกวันอังคาร และออกอากาศอยู่หลายลักษณะ ซึ่งโดยปกติจะออกอยู่สองช่วงเวลา ก็คือตี 4 จ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊าช่วงนึ่ง ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด หากญาติโยมฟังตางวิทยุอยู่ ก็หื้อเข้าใจ๋ว่า อ๋อ นี่เป๋นสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา อันตี้สอง ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ เป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็สถานีวิทยุของวัดฝายหิน ซึ่งเป๋นสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเหมือนกั๋น แหมลักษณะนึ่งเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ อันนี้ออกอากาศทุกวันศุกร์ในช่วงเวลา 9 โมงจ๋นเถิง 11 โมงเมื่อเจ๊า นอกนั้นเป๋นเทปบันทึกเสียง แล้วก็เอาไปแปลงเป๋นไฟล์วิดีโอ เอาไปออกตางยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ ในเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็ในเพจของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางอันหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ตลอดจ๋นเถิงก๊อปปี้ลิงก์ คัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรม หื้อปี้หื้อน้อง ได้ติดต๋ามรับฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้ตี้ลำปางนะ บรรยากาศเหมือนกับหน้ากลางพรรษา ก็คือฝนตกนะ ทั้งๆ ตี้อันออกพรรษามาแล้วนี่เนาะ แต่ว่ายังอยู่ในฤดูฝน ก็คือวสันตฤดูอยู่นะ โดยปกติหน้านี้นะ วาระโอกาสนี้เนี่ย มันจะต้องหนาวแล้วเนาะ ท่านผู้ฟัง จ๋ำได้สมัยเป๋นพระน้อยนะ ในช่วงป๋ายๆ พรรษานะ ซึ่งมันเป๋นป๋ายฝนต้นหนาวอะ ขี้คร้านลุกตื่นขึ้นทำวัตรสวดมนต์นะ ต๋ามภาษาวัยรุ่นละอ่อนเนาะ เมื่อ 20 กว่าปี๋ก่อนนี่นะ 20 ปี๋ก่อนเนี่ย โอ้ย มันขี้คร้านลุก อันกองได้ลุกแล้วเนี่ย เวลาไปสวดมนต์ไหว้พระสมัยแต่ก่อนมันมีหมวก บ่มีถุงมือ บ่มีผ้าตุ้มอะหยังนักหนาจารีโล 20 ปี๋ก่อนน่ะ อยู่วัดบ้านนอกคอกนา ก็เอาอันผ้าตวบขี้งานี่ก่ะ ท่านผู้ฟัง ตุ้มไปทำวัตรสวดมนต์ แต่บรรยากาศแบบนั้น ณ วันนี้เนี่ย ก็บ่มีแล้ว เพราะว่า ณ วันนี้ฤดูกาลมันเปลี่ยน อย่างวันเนี้ย ซึ่งตี้จริงแล้วก็เป๋นฤดูหนาวเนาะ แต่ว่าฝนก็ตกอะ จะหนาวแต๊ก็บ่หนาว แล้วหันข่าวตะวาตี้ไหนตางใดบ่ฮู้ ท่านผู้ฟัง อ๋อ ตี้ลำปาง ตี้อำเภอเถิน หรือว่าตางใด อันแม่คะนิ้ง ก็คือน้ำแข็งขาบอะ เกิดขึ้นในสนามหญ้านะ ของโรงเรียนนี่หว่า นั่นแสดงว่าความ เปิ้นฮ้องว่าบ่สมดุลของธรรมชาติมันเกิดขึ้น ตี้จริงมันก็เกิดจากเหตุจากปัจจัยนะ ด้วยน้ำมือคน ด้วยอะหยังหลายๆ อย่างเนาะ ตี้โคราชบ่าเดี่ยวนี้ นครราชสีมาก็น้ำท่วม อันนี้ก็ส่งก๋ำลังใจ๋ไปหื้อกับปี้น้องตี้อยู่นครราชสีมา ปี้น้องอีสาน ตี้ได้รับผลกระทบจากน้ำท่วม แล้วก็อันตี้อื่นๆ ตวย ก็ต้องระมัดระวังท่านผู้ฟัง ในช่วงนี้ก็ยังเป๋นช่วงฤดูฝนอยู่ ฝนก็ยังตกอยู่ พายุก็ยังเข้าอยู่ ต๋อนนี้ตี้ลำปาง ตี้อำเภอแม่เมาะก็ตกมาแล้วนะ วันนี้คิดว่าน่าจะทั้งวัน แล้วก็ตะวานี้ก็ทั้งวัน คือมัน มืดมันครึ้ม แล้วก็ตกแบบปรอยๆ อะ บ่ได้ตกหนักนะ อากาศอึมจื้ออึมจือ มันจะมีเหตุมีปัจจัยสองอย่างตี้จะหื้อระวังก็คือ เรื่องแรกนะ ระวังเรื่องน้ำ น้ำป่าไหลหลาก ดินโคลนถล่ม น้ำท่วมฉับพลัน อันนี้ปี้น้องตี้อยู่ใก้แหล่งน้ำ อยู่ใก้ห้วยหนองคลองบึงแม่น้ำ ก็ต้องระมัดระวัง อันตี้สอง เรื่องสุขภาพท่านผู้ฟัง อากาศปิดอย่างนี้ บ่ค่อยมีแดดอย่างอี้เนี่ย มันก็ทำหื้อเฮาซึ่งปกติแล้วสุขภาพบ่ค่อยดีกั๋นเนี่ย ก็ป่วยไข้กั๋นขึ้นมา อันนี้ก็จ๋ำเป๋นจะต้องระมัดระวัง ท่านผู้ฟัง อู้เอ่ยเกริ่นนะ เรื่องดินฟ้าอากาศนะ เตือนภัยกั๋น หื้อระมัดระวังกั๋นกับเรื่องอย่างอี้แล้วเรียบร้อยแล้วเนี่ย ต้องขออภัยกับท่านผู้ฟังตี้ในอังคารตี้แล้ว ในอาทิตย์ตี้แล้ว บ่ได้มาปะมาปบกับท่านผู้ฟังสักกำ เพราะว่าในอังคารตี้แล้วหรือว่าอาทิตย์ตี้แล้วเนี่ย เดินทางไปร่วมกิจกรรมก้าวแรกธรรมยาตราและเสวนาเพื่อพัฒนาการศึกษาโรงเรียนขนาดเล็ก ตี้อันวัดตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ก็ออกตั้งแต่เจ๊า ออกประมาณสักตี 5 ท่านผู้ฟัง งานตี้จริงเปิ้นเริ่ม 9 โมง แต่ว่าด้วยความตี้อาตมาภาพเป๋นส่วนนึ่งของผู้จัดงาน จะต้องไปเตรียมสถานตี้ ไปผ่อความพร้อม ไปอะหยังต่างๆ นานา นะ หื้อญาติโยมเปิ้นได้มาลงทะบงทะเบียน ได้มาทำกิจกรรมโน่นนี่นั่น โอ้ วันงานก็เป๋นดีม่วนดีงันท่านผู้ฟัง มีอันปี้น้อง โดยเฉพาะผู้สูงอายุ ตี้ติดต๋ามรับฟังรายการวิทยุในเขตอำเภอเมืองปาน ในเขตอำเภอแจ้ห่ม หลายผู้หลายคนนะ ไปแอ่วไปแหวงหากั๋นหั้น ไปปะไปปบกั๋นหั้น โดยเฉพาะอันศรัทธาบ้านตุ้งโป่ง ตำบลเมืองปาน แล้วก็อันบ้านแจ้ซ้อนนะ ตำบลแจ้ซ้อนเนาะ เปิ้นก็มากั๋นนักกั๋นหลาย ได้ไปปะไปปบกั๋น คุณย่าคุณยาย คุณลุงคุณตา นะ ญาติโยมตี้ฟังรายการวิทยุอยู่ โอ้ ปะเป๋นว่าอันตังปู๊นเปิ้นฟังกั๋นนัก ท่านผู้ฟัง ฟังกั๋นนักกั๋นหลาย ติดต๋ามรับฟังกั๋นเป๋นประจ๋ำนะ ตึงวันตึงวันตวยนะ เนาะ และในอังคารตี้แล้วบ่ได้ฟัง แต่ว่าได้มาปะตั๋วแต๊ ได้มาอู้มาเอ่ยกั๋น นอกจากนั้นเปิ้นก็ได้มาฮ่วมบุญสองอย่าง บุญแรกก็คือสมทบทุนโครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อันตี้สองก็คือถวายนะ ภัตตาหารน้ำปานะกับสามเณรตี้มาเฮียนหนังสือตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง วันนั้นก็นั่งหนัก หื้อญาติโยมได้มาทำบุญ เป๋นสะพานบุญเชื่อมนะ หื้อญาติโยมได้ผ่านไป ผ่านไปเถิงโรงเรียน ผ่านไปเถิงสามเณรวัดวาพระศาสนา ก็เป๋นดีม่วนงันท่านผู้ฟัง ก็เลยบ่ได้มาปะมาปบกับท่านผู้ฟังสักกำ แล้วก็วันนี้ในช่วงแรกของรายการ เวลา 1 ชั่วโมงนี้ท่านผู้ฟัง ก็จะได้อู้เอ่ยกั๋นเถิงบรรยากาศในก๋านทำกิจกรรมในวันนั้น หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นก่อน ก่อนตี้จะอู้เอ่ยกั๋นเถิงเรื่องบรรยากาศในวันนั้นเนี่ย ก็จะขออู้เอ่ยเรื่องนี้ก่อน ก็คือความเป๋นมาเป๋นไป ว่าเยียะหยังจะต้องไปจัดกิจกรรมเหล่านี้ มันสำคัญอย่างใด มันต้องทำ บ่ทำอย่างใด เยียะหยังเถิงไปทำนี่เนาะ หื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังได้เข้าใจ๋กั๋น คือตี้ผ่านมาเนี่ยท่านผู้ฟัง อันก๋านพัฒนาประเทศเนี่ย ของทุกประเทศเปิ้นมุ่งเน้นไปตี้สามเรื่องนะ เรื่องแรกก็คือเรื่องของความฮู้ เรื่องก๋านศึกษานะ ต้องก๋านหื้อคนในประเทศได้มีก๋านศึกษา ได้ฮ่ำได้เฮียน ได้มีกำกึ๊ดกำอ่าน ตังในระบบนอกระบบ ด้วยตั๋วเองแล้วก็ต๋ามอัธยาศัย คืออย่างเงี้ยอย่างใดก็ได้อะ หื้ออันผู้คนตังหลายในประเทศนี้เป๋นคนตี้มีกำกึ๊ดกำอ่าน เป๋นคนตี้มีก๋านศึกษา อ่านออกเขียนได้นี่เนาะ อันนี้เรื่องนึ่งตี้ทุกประเทศพยายามทำ อันตี้สองก็คือเรื่องเศรษฐกิจ ก็ทุกประเทศก็พยายามหื้ออันประชาชนตี้อยู่ในประเทศได้มีกิ๋นมีใจ๊ มีเศรษฐกิจตี้ดีนะ มีความเป๋นอยู่ตี้ดีอะ บ่ขัดสน มีเงินมีทองไว้จับจ่ายใช้สอย มีฐานะตี้ดี มีความสะดวกสบายในก๋านดำเนินชีวิต อยากกิ๋นก็ได้กิ๋น อยากอยู่ก็ได้อยู่ อยากนุ่งก็ได้นุ่ง อยากย่องก็ได้ย่อง เอี้ยนะ เป๋นเรื่องของเศรษฐกิจ แต่ทีนี้มันก็ขึ้นอยู่กับความเก่งของผู้บริหารตวยเนาะ แล้วก็แถมอันนึ่งก็คือเรื่องของก๋านรักษาพยาบาล ก๋านเจ็บเป๋นเยียะไข้นะ อัน ถ้าจะสรุปอู้เป๋นภาษาสุมาเต๊อะง่ายๆ ของนักพัฒนาเปิ้นก็มองว่า โง่ จน เจ็บ เนี่ยนะ ต้องพัฒนาสามด้านนี้ โง่ก็คือก๋านศึกษา จนก็คือเรื่องเศรษฐกิจ เจ็บก็คือเรื่องของก๋านฮักษาพยาบาล ทุกประเทศต้องทำสามเรื่องนี้ ซึ่งเป๋นเรื่องมาตรฐานของประเทศหื้อได้ดีเหียก่อน เมื่อถ้าสามเรื่องนี้ได้ดีเหียแล้วเนี่ย ประเทศมันก็จะพัฒนาไปได้ แล้วมุมนึ่งก็คือพุทธศาสนามี เปิ้นฮ้องว่าองค์ประกอบ หรือมีส่วนสำคัญเลยทีเดียวกับก๋านตี้จะทำหื้อก๋านพัฒนาสามเรื่องนี้มันไปได้ ก็มันอยู่ตี้คนจะ ผู้บริหารน่ะ ว่าจะเอาพุทธศาสนามาใจ๊กับเรื่องอย่างนี้อย่างใด เอาพระสงฆ์มาจ้วยเกื้อกูลกับเรื่องหมู่นี้อย่างใดเนาะ นี้ท่านผู้ฟัง มาอู้เถิงเรื่องของงานก๋านศึกษาตรงนี้สักหน่อยก่อน คือในรอบหลายปี๋ตี้ผ่านมาเป๋น 10 ปี๋ปู้นละก้า มันก็มีก๋านอู้เถิงเรื่องของก๋านควบรวมโรงเรียน มันมีแนวคิดเรื่องของก๋านทำโรงเรียน โรงเรียนนึ่งในต๋ำบล หื้อเป๋นโรงเรียนตี้มันเน็ตตี้สุด เปิ้นฮ้องว่าโรงเรียนคุณภาพประจ๋ำต๋ำบล นี่ลอ หื้อมันดี เสร็จแล้วก็ทุ่มงบ ทุ่มสรรพกำลัง เอาครูหื้อดี เอาครูดีๆ ไปอยู่หั้น เอางบประมาณไปหื้อแป๋งสถานตี้เฮียนหื้อมันเน็ตไปเลย เนี่ย เปิ้นก็มีแนวคิดเรื่องนี้ เสร็จแล้วก็ควบรวมก็คือยุบโรงเรียนต่างๆ ตี้อยู่ใก้ๆ หั้น ซึ่งเป๋นโรงเรียนตี้มีนักเรียนน้อย ซึ่งมันก็น้อยต๋ามประชากร เพราะว่าต๋อนนี้เนี่ย คนเกิดมันน้อยกว่าคนต๋ายนะ คนเกิดมันน้อยกว่าคนต๋าย คือคนเฒ่าคนแก่มันมีนักตวยกว่าคนตี้เกิดใหม่ สังคมเฮาก็เป๋นสังคมผู้สูงอายุ คนบ่ค่อยมีลูก ตี้บ่ค่อยมีลูก เพราะว่า โอ้ย มันใจ๊จ่ายสูงมาก มันต้องไปดูไปแลไปผ่อไปกอย มันบ่เหมือนสมัยแต่ก่อนอะ ชีวิตคนมันง่าย อยากใค่กิ๋นผักก็เข้าป่า อยากใค่กิ๋นป๋าก็ลงหนอง ป้อแม่กู้เดียวบางคนเนี่ยมีลูกตึง 12 คนเป๋นโหลก็มีนะ มีหลายคน สามคน สี่คน ห้าคน หกคนอะ บางครอบครัวนะ เพราะว่าต้องก๋านหื้อลูกมาจ้วยในก๋านใจ๊แรงงานในภาคเกษตรสมัยแต่ก่อน ก๋านกิ๋นก๋านอยู่ก็บ่ได้ คือบ่ได้นักหนาจารีอะหยัง ใหญ่ขึ้นมาก็เลี้ยงด้วยนมแม่นะ มีกล้วยนะ กล้วยหม่ำ กล้วยอ่องลี เอามาป้อน กล้วยไต้อี้เนาะ เข้าไป แต่บ่าเดี่ยวนี้มันมีสะปะนะ หลายเรื่องหลายอย่างขึ้นมา รวมไปถึงเรื่องก๋านศึกษา รวมไปถึงอย่างค่าใช้จ่ายในก๋านตี้จะมีลูกเนี่ยมันสูง คนก็เลยบ่ค่อยนิยมมีลูก ประกอบกับก๋านรักษาพยาบาลของประเทศเฮามันก้าวหน้าเนาะ ทำหื้อคนต๋ายน้อยลง มีอายุยืนมากขึ้น มันก็เลยเป๋นช่องว่างอันนึ่งก็คือ ละอ่อนมีน้อย คนเฒ่ามีนัก ทีนี้เมื่อละอ่อนมีน้อยเนี่ย โฮงเฮียนจะจ๋ำเป๋นจะต้องปรับตั๋วเอง ก็คือจะทุ่มงบประมาณไปหื้อเนี่ย มันก็เป๋นเรื่องตี้ลำบาก กระจัดกระจายกั๋นไป เปิ้นก็เลยเอามาจ้อมกั๋นอยู่ตี้นึ่ง ทุ่มเทงบประมาณไปตี้หั้น อันนี้เป๋นกำกึ๊ดเปิ้นเหรอ ของรัฐบาลตี้ทำมาหลายยุคหลายสมัย ประกอบกับเรื่องภาวะเศรษฐกิจของรัฐบาลตวยนะ มันก็บ่ค่อยดี สตางค์บ่ค่อยมีเอกอะ มันก็มีนโยบายเรื่องควบรวม เรื่องยุบ เรื่องอย่างเอี้ย เปิ้นก็ตั้งเป้าไว้ว่าภายในปี๋ 2565 นี่จะต้องควบรวมหื้อหมดนี่เนาะ แต่ว่ามันก็มีเหตุมีปัจจัยอะหยังหลายอย่าง คือบางตี้เปิ้นก็เยียะดีนะ ทำแล้วมันประสบความสำเร็จดี บางตี้ก็บ่ประสบความสำเร็จนะ เพราะว่าเหตุปัจจัยมันต่างกั๋น มากไปกว่านั้นก๋านศึกษา หรือว่าก๋านเฮียนฮู้มันบ่ใจ้แค่เรื่องของโรงเรียนอย่างเดียวแล้วเนาะ บ่าเดี่ยวนี้เปิ้นมีโฮมสคูลหรอ เฮียนตี้บ้านคนเดียว เฮียนแบบเทียบโอน เฮียนแบบศูนย์ก๋านเฮียนฮู้ มันหลายอย่างนะ แต่เฮาเองก็ติดเรื่องของโฮงเฮียน ติดเรื่องของโฮงเฮียน คือจะต้องไปเฮียนในโฮงเฮียนเต้าอั้น แล้วก็โฮงเฮียนดีๆ เอี้ย เปื้อลูกมาจะได้จบมาได้เป๋นเจ้าคนนายคน มันก็กึ๊ดไปในเชิงนั้น แล้วก๋านศึกษาสมัยแต่ก่อนมันเป๋นก๋านศึกษาเพื่อสนองตอบต่อก๋านสร้างคนหื้อเข้าไปสู่ระบบโรงงานอุตสาหกรรม แต่บ่าเดี่ยวนี้มันเปลี่ยนไปแล้ว สังคมเปลี่ยน โลกเปลี่ยน อะหยังมันเปลี่ยนไปนักอะ ท่านผู้ฟัง ก๋านศึกษาเปลี่ยน แต่มันยังเปลี่ยนเตื้อ มันบ่ตัน ก๋านศึกษามันยังบ่ตันต่อก๋านเปลี่ยนแปลงนะ มันก็เลยเป๋นปัญหาหลายด้านหลายอย่าง แต่ว่าตี้มันเป๋นปัญหาสำคัญก็คือว่า มันมีวันนึ่งก็คือวันตี้ 7 ตุลาคม พุทธศักราช 2562 ตี้ผ่านมาเนี่ย คณะรัฐมนตรีเปิ้นก็มีมติเห็นชอบ หื้อสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน หรือว่า สพฐ เนี่ย พิจารณาดำเนินการควบรวมโรงเรียนขนาดเล็ก ตี้มีระยะตางห่างจากโรงเรียนในสังกัด สพฐ ในตำบลเดียวกั๋น น้อยกว่า 6 กิโลเมตร หื้อมาเฮียนรวมกั๋น เพื่อยกระดับคุณภาพการศึกษาหื้อมันเพิ่มสูงขึ้น เพิ่มประสิทธิภาพในก๋านจัดก๋านเรียนก๋านสอน ตลอดจ๋นเถิงลดภาระค่าใจ๊จ่าย งบประมาณด้านบุคลากร แล้วก็อันด้านก๋านบริหารก๋านจัดก๋านของรัฐหื้อมันลดลงนะ หื้อมันลดลง ทีนี้ท่านผู้ฟัง มติดังกล่าวเนี่ยมันก็ส่งผลหื้อกับโรงเรียนขนาดเล็กทั่วประเทศ ซึ่งเป๋นองค์กรหลักในก๋านบ่มเพาะละอ่อน แล้วก็เยาวชนในพื้นที่ หื้อมีจิตสำนึก แล้วก็มีความตระหนักฮักถิ่นฐานบ้านเกิด สืบทอดอัตลักษณ์ ต่อยอดองค์ความฮู้ภูมิปัญญาท้องถิ่น อันจะนำไปสู่ก๋านสร้างหื้อบุคลากรในท้องถิ่นเนี่ย มีความเข้มแข็ง เป๋นเสาหลักก๊ำยันหื้อท้องถิ่นเข้มแข็ง เข้มแข็งมั่นคง มีพลังสร้างสรรค์ท้องถิ่นหื้อน่าอยู่อย่างยั่งยืน ถูกปิดหรือว่ายุติลง ตลอดจ๋นเถิงส่งผลหื้อผู้ปกครองในเขตชนบท ซึ่งปกติเป๋นผู้ตี้มีรายได้น้อย ก็มีภาระค่าใจ๊จ่ายเพิ่มนักขึ้น มติในก๋านควบรวมโรงเรียนขนาดเล็กเนี่ย ท่านผู้ฟัง มันก็ส่งผลกระทบอยู่สองประก๋านหลักๆ ประก๋านแรกเป๋นเรื่องของอันก๋านดึงคนออกจากท้องถิ่น ละอ่อนก็บ่ได้สืบทอด บ่มีความผูกมัดผูกพันกับท้องถิ่นอะ แต่ถ้าโฮงเฮียนอยู่ในหมู่บ้าน อยู่ใก้บ้าน ได้เฮียนฮู้ได้หยังกั๋น มันก็ยังอยู่ในถิ่น ความกังวลใจ๋ของป้อของแม่ว่าลูกไปเฮียนตี้ไหนไก๋ มันก็ลดลงเนาะ แล้วก็อันนึ่งก็คือ มันจะเป๋นเรื่องของก๋านเพิ่มภาระค่าใจ๊จ่ายในก๋านเดินทางไปส่งไปฮับลูกนะ ในก๋านจะต้องมีรถ จ้างรถฮับส่ง รถนักเรียน มีค่าใจ๊จ่ายเพิ่มขึ้นเนี่ย คือเรื่องเนี้ยมันบ่กระทบกับลูกคนมี หรือว่าลูกคนรวย เปิ้นก็ส่งลูกไปเฮียนในเวียงโรงเรียนดีๆ อย่างของเปิ้นก็ว่าไป แต่ว่ามันส่งผลกระทบโดยตรงต่อลูกคนตุ๊ก ลูกคนบ่มี ลูกต๋าสีต๋าสา ยายมียายมา จาวไฮ่จาวนาเนี่ย ซึ่งคนเหล่านี้ท่านผู้ฟัง มีนักกว่าคนรวย ก็คือคนจ๋นมีนักกว่าคนรวยอะ คนรวยห่อมห่วงเปิ้น เพราะเปิ้นมีตี้ไปนะ เปิ้นมีก๋ำลัง ส่วนคนตุ๊กคนยากเนี่ย มันมีก๋ำลัง มันมีตี้ไป ก็ได้รับผลกระทบนะ ต่อมติ จากมตินี้นะฮะ ทีนี้ท่านผู้ฟัง มติดังกล่าวเนี่ย เปิ้นก็ผ่อนปรนหื้อกับหมู่บ้านชุมชนรอบโรงเรียน ตี้สามารถฮับภาระค่าใจ๊จ่ายตี้เกิดขึ้น นอกเหนือจากตี้รัฐบาลจ่ายหื้อกับโรงเรียนต๋ามจ๋ำนวนนักเรียน แล้วก็สามารถร่วมกั๋นจัดก๋านก๋านเรียนก๋านสอน สร้างคุณภาพตางก๋านศึกษาหื้อกับโฮงเฮียนได้โดยบ่ต้องยุบ นั่นหมายความว่า ถ้าโฮงเฮียนไหน อันสามารถหาสตางค์มาจ่าย นอกเหนือจากตี้รัฐบาลจะต้องจ่ายต๋ามรายหัว สมมุติมี 40 คน 40 คนนี่ปี๋นึ่งได้คนละหมื่นนี่เนาะ ก็เป๋นเงินเต้าอี้ แล้วตี้มันบ่ปอก็คือจะต้องจ้างครูเพิ่ม จะต้องทำนั่นทำนี่ ซ่อมปูนแป๋งเพะ กิจกรรมนั่นกิจกรรมนี้ ตางชุมชนก็จ๋ำเป๋นจะต้องเซาะหาสตางค์มาเติม หรือว่ามาทำเอง เพราะรัฐบาลจ่ายหมดอั้นเหีย คืนนี้ถ้าอยากจะอยู่นะ แต่ถ้าบ่อยากอยู่ก็ไปยุบรวมกับเปิ้น ทีนี้ยุบรวมมันก็มีตังดีแล้วก็บ่ดี แต่ส่วนใหญ่แล้วเนี่ยมันบ่ดี แต่ตี้บ่ดีอย่างใดก็คือ นึ่ง โรงเรียนตี้จะไปยุบรวมไปจ้อมกั๋น ซึ่งเปิ้นฮ้องว่าโรงเรียนคุณภาพประจำตำบลเนี่ย ณ วันนี้ก็ยังบ่ได้รับก๋านพัฒนาเท่าที่ควร คือมันยังบ่พร้อมเตื้อ ตี้จะเอาคนไปอยู่ ตี้จะเอานักเฮียนใหม่ไปเฮียนเนี่ย เหมือนกับแป๋งบ้านอะนะ จะเตบ้านเฮาอี้เนาะ เฮาอยู่มาเมินแล้วจะเตบ้านแล้วเฮาไปอยู่บ้านใหม่ อ๋อ ไปผ่อบ้านใหม่ มีก้าหลังคาเนี่ย ฝาบ้านยังบ่มีกำเตื้อ มันจะไปอยู่ได้ใยอี้เนาะ มันประมาณนั้นอะ ท่านผู้ฟัง ประมาณนั้น หลายโรงเรียนก็เปิ้นก็บ่อยากหื้อไปอะ แต่เมื่อบ่ไปก็ต้องเซาะหาสตางค์คนเดียว โอ้ ตี้ผ่านมาก็ใจ๊วิธีก๋านของศาสนา มาเปิ้งวัดเปิ้งวาเปิ้งศาสนาเนาะ ตอดผ้าป่า ตอดกฐิน ระดมทุนนี่นั่น แล้วก็พอประทังกั๋นได้ไปเป๋นปี๋ๆ อะ ปี๋นึ่งได้ 200,000 300,000 400,000 ก็ไปทุกปี๋อะ เยียะเข้า เยียะเข้า เจ้าบ้านก็อิดเนาะ โอ้ย ผ้าป่าวัดก็ปอผ้าป่าวัดเน่อ ผ้าป่าโฮงเฮียนแหม เนี่ยเนาะ โอ้ มันลำบากเนี่ย ก็อยู่ยาก แต่ตี้บางพื้นตี้เปิ้นมีความเข้มแข็งของเปิ้น เปิ้นก็อยู่ได้ แต่บางพื้นตี้ยุบรวมไปแล้วมันก็ดี มีคุณภาพนะ งบประมาณหยังก็ลง บางตี้ก็บ่ลง แต่เต้าตี้ได้เฮียนฮู้มา ได้ไปสัมผัสมา ได้ไปผ่อไปกอย ได้ไปสอบไปถาม คืองบประมาณก็บ่ลงกำเตื้อนะ ในระดับของอันโรงเรียนคุณภาพประจ๋ำตำบล ตี้จะหื้อละอ่อนไปอยู่อะนะ แล้วก็มีนโยบายมาเร่งยุบโรงเรียนขนาดเล็กเนี่ย แต่มันก็เนื่องด้วยเศรษฐกิจเงินทองของประเทศนั่นนะ ว่ามันลดลง มันน้อยลง ก็เป๋นตี้น่าเอ็นดู ทีนี้มาเป๋นอย่างอี้เนี่ย ท่านผู้ฟัง เพื่อหื้อโฮงเฮียนขนาดเล็ก มีคุณภาพทางด้านก๋านศึกษา แล้วก็มีงบประมาณสำหรับเป๋นค่าใจ๊จ่ายในก๋านจัดก๋านศึกษา ภายใต้ก๋านมีส่วนร่วมของชุมชนได้อย่างยั่งยืน ภาคส่วนต่างๆ บ่ว่าจะเป๋นภาคประชาสังคม ภาครัฐ ภาคเอกชน แล้วก็คณะสงฆ์ในเขตอำเภอเมืองปานนะ เปิ้นก็เลยจัดกิจกรรมเดินก้าวแรก ธรรมยาตรา เพื่อพัฒนาการศึกษาโรงเรียนขนาดเล็กนะ ภายใต้โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็กอำเภอเมืองปาน จังหวัดลำปางขึ้น ในวันที่ 13 ตุลาคม พุทธศักราช 2563 ที่ผ่านมา วัตถุประสงค์ของเปิ้นก็คือ ในวันงานเนาะ ในก๋านจัดงานเนี่ย วัตถุประสงค์ของเปิ้นก็คือเพื่อสานพลังภาคส่วนต่างๆ มาร่วมกั๋นพัฒนาโรงเรียนขนาดเล็กในเขตอำเภอเมืองปาน แล้วก็ในทุกอำเภอของจังหวัดลำปาง ซึ่งตึงวันนี้ก็ฮู้สึกว่ามันจะมีนักขึ้นตี้จะถูกยุบ ถูกควบ ถูกรวมเนี่ยนะ ก็เอาละ เพื่อพัฒนา เพื่อสานพลังภาคส่วนต่างๆ มาร่วมกั๋นพัฒนาโรงเรียนขนาดเล็กในเขตอำเภอเมืองปาน แล้วก็ในทุกอำเภอของจังหวัดลำปาง หื้อมีคุณภาพทางด้านการศึกษา แล้วก็มีงบประมาณสำหรับเป๋นค่าใจ๊จ่ายในก๋านจัดก๋านศึกษา ภายใต้ก๋านมีส่วนร่วมของชุมชนอย่างยั่งยืน ตลอดจนถึงเพื่อสื่อสารไปถึงสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน หรือว่า สพฐ. รัฐมนตรีว่าการกระทรวงศึกษาธิการ คณะรัฐมนตรี ซึ่งเป๋นผู้กำหนดนโยบายด้านการศึกษาของประเทศ หื้อเปิ้นได้ทบทวนมติก๋านควบรวมโรงเรียนขนาดเล็กใหม่ โดยหื้อมีก๋านศึกษาวิจัยผลดีผลเสียของมติดังกล่าวอย่างรอบด้านนะ ภายใต้ก๋านมีส่วนร่วมของประชาชนผู้มีส่วนได้เสียอย่างจริงจังและก็จริงใจ อันนี้ก็เป๋นตี้น่าอนุโมทนาตี้พี่น้องจาวบ้านเปิ้นลุกขึ้นมาจัดทำกั๋น บรรยากาศในวันนั้นท่านผู้ฟัง กิจกรรมแรกเป๋นกิจกรรมก้าวแรกธรรมยาตราเพื่อพัฒนาการศึกษาโรงเรียนขนาดเล็ก อันเตียวจากวัดนะตุ้งโป่ง ไปโรงเรียนตุ้งโป่ง ซึ่งใก้กั๋นหั้น อยู่ประมาณสัก 120 เมตรเนี่ย แต่ว่าคนเดินเนี่ยท่านผู้ฟัง นักหนาจารี 300-400 กว่าคนนะ คนนั้นมาจากไหนพ่อง แรกๆ ระดับต้นๆ ก็คือเป๋นพี่น้องจาวบ้านนะ บ้านตุ้งโป่งหั้นนะ นะ ส่วนนึ่ง แล้วก็พี่น้องจาวบ้านตี้ติดต๋ามรับฟังรายก๋านวิทยุของอาตมาภาพอยู่นะ โอ้ มากั๋นนักกั๋นหลาย ส่วนนึ่งเลยนะ พอสมควรน่ะ ก็มากั๋น มีปี้น้องชมรมเครือข่ายผู้พิการของอำเภอเมืองปานนะ มากั๋นนักกั๋นหลาย 20-30 คน มี อสม. นะ อสม. ของอำเภอเมืองปานก็ 50 คน มีชมรมผู้สูงอายุนะ มีตุ๊เจ้าพระสงฆ์เนาะ ในเขตอำเภอเมืองปาน สาธุเจ้า มีนักเรียน มีครูโรงเรียนต่างๆ ใก้ๆ หั้นหลายโรงเรียน ห้าหกโรงเรียน โรงเรียนละ 10 คน 20 คนพ่อง 30 40 คนพ่อง แล้วก็ภาคประชาสังคม อาจ๋ารย์มหาวิทยาลัย เครือข่ายพระสงฆ์นักพัฒนา ใผต่อใผ ค่อนข้างจะนักวันนั้นนะ ปะกั๋นฮอม จ้อมกั๋นฮอมกั๋นก็ได้อยู่ประมาณเกือบ 400 ชีวิต เสร็จแล้วก็ปากั๋นเตียวนะ จากวัดตุ้งโป่ง ไปโรงเรียนตุ้งโป่ง ขณะตี้เตียวอยู่ก็สวดชัยมงคลคาถา คือชยันโตไปตวยหรอก อันตังหน้าก็ ตุ๊เจ้าก็เดินแบกธงธรรมจักรนำหน้าไป แล้วนักเรียนตี้อยู่ตังหลังแบกธงชาตินี่หรอ ตวยมาด้วยผู้พิการ ตวยมาด้วยผู้สูงอายุ แล้วก็จาวบ้านทั่วไป นักเรียน ไปกั๋นเป๋นแถวเป๋นแนว เป๋นยะเป๋นอย่าง แล้วภาพจัดเหมาะท่านผู้ฟัง อันนี้สามารถไปหาดูได้ในหน้าเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็ในเพจของสถาบันธรรมาภิวัฒน์ อันปอดีข่าวเปิ้นก็มาทำนะ ช่องไทย PBS ช่วงนักข่าวพลเมือง เปิ้นก็มาถ่ายทำ เอาไปออกกั๋น ทีนี้เมื่อเตียวไปเถิงโฮงเฮียนแล้ว จัดแจงแป๋งดาอย่างเรียบร้อย กิ๋นน้ำกิ๋นต้า ใจ๋มาบปาบดีเรียบร้อยแล้ว ก็มีก๋านเปิดเวทีเสวนาท่านผู้ฟัง ในหัวข้อโรงเรียนขนาดเล็ก รากฐานจิตวิญญาณของชุมชน ทางเลือกและทางรอด นี่หรอ ก็อู้เอยกั๋นว่า เอ๊ะ อันจะหื้อโรงเรียนขนาดเล็ก ซึ่งมันเป๋นรากฐานจิตวิญญาณของชุมชนเนี่ย มันรอดอย่างใด แล้วเฮาจะเลือกตางไหน ยุบบ่ยุบอย่างใดเนาะ วิทยากรตี้มาฮ่วมอู้ฮ่วมเอยกั๋นในวันนั้นก็มีท่านอาจ๋ารย์พระครูพิพิธสุตาธร อาจ๋ารย์ด็อกเตอร์พระมหาบุญช่วย สิรินทโร ประธานมูลนิธิโพธิยาลัย แล้วก็ประธานเครือข่ายพระสงฆ์นักพัฒนาภาคเหนือ มีท่านพระมหาสมชาติ ชาตะปัญโญ เลขานุการ แล้วก็คณะกรรมการดำเนินการโครงการพัฒนาการศึกษาโรงเรียนขนาดเล็กอำเภอเมืองปาน มีร้อยตรีชัย วงศ์ตระกูล ประธานคณะกรรมการสถานศึกษาโรงเรียนบ้านสามขา อำเภอแม่ทะ มีท่านอาจ๋ารย์ด็อกเตอร์ขวัญนภา สุขคอน ผู้อำนวยการศูนย์การศึกษานอกที่ตั้งลำปาง มหาวิทยาลัยสวนดุสิต มีคุณโยมสุเทพนะ ซึ่งเป๋นผู้ใหญ่บ้านบ้านทุ่งสะแกงนะ ตี้อันตำบลบ้านขอ อำเภอเมืองปานนะ มีคุณโยมฟองคำ ลาภมาก ผู้ใหญ่บ้านบ้านทุ่งโป่ง มีคุณโยมอำไพ อินทนนท์ ตั๋วแทนผู้ปกครองนักเรียนนะ มีเด็กชายธนดล มาราศี ตั๋วแทนนักเรียนชาย มีเด็กชายธนัชชา ยอดมณะ ตั๋วแทนนักเรียนหญิง ในเวทีเสวนาท่านผู้ฟัง อาตมาภาพเป๋นวิทยากรดำเนินการ หรือว่าเป๋นพิธีกรดำเนินการ เบื้องต้นเนี่ยก็ถามไถ่เหียก่อนนะ มาตี้อันแม่หลวง แม่หลวงบ้านก่อนว่า เอ๊ะ แม่หลวง แม่หลวงเยียะใดเถิงบ่อยากหื้อโรงเรียนมันยุบ แม่หลวงก็เล่าหื้อฟังหลายอย่าง ผูกพันตวย เพราะว่าเกิดนี่ใหญ่นี่เฮียนนี่ แล้วก็บ่อยากหื้อลูกหลานไปเฮียนตี้อื่นตี้ไหนไก๋นะ บางคนเปิ้นตุ๊กข์เปิ้นจ๋น เปิ้นลำบากในก๋านเดินต้าเดินตาง ค่าใจ๊จ่าย เป๋นห่วงลูกห่วงหลาน บ่มีใผผ่อใผก้อยละอ่อนอย่างนี้เนาะ ก็ว่ากั๋นไป อันนี้อันแม่หลวงบ้านนะ พอดีแม่หลวงบ้านเปิ้นเป๋นแม่ญิงหรอกนะ ผู้ใหญ่บ้านเป๋นผู้หญิง ก็ว่าไป หลังจากนั้นก็หื้ออันตั๋วแทนผู้ปกครองนักเรียน ก็คือคุณโยมอำไพ อินทนนท์ เปิ้นได้อู้ เปิ้นก็เล่าเถิงอันเรื่องของบ่อยากหื้อยุบ เพราะเป๋นห่วงลูกเหมือนกับผู้ใหญ่นั่นน่ะนะ อู้เอยกั๋นไปหยังกั๋นไป แล้วก็ตั๋วแทนนักเรียนสองคน ตึงนักเรียนชายนักเรียนหญิง เปิ้นก็อู้เอยว่า โอ้ บ่อยากหื้อยุบ มันจะลำบากในก๋านเดินตาง ก็ผูกพันน่ะ เฮียนมาหยังมาอี้เนาะ อันนี้เป๋นส่วนตี้อยู่ในพื้นที่ มีผู้ใหญ่บ้าน มีตั๋วแทนผู้ปกครอง มีตั๋วแทนนักเรียน หลังจากนั้นก็หื้ออันตั๋วแทนบ้านตุ้งสะแกง โรงเรียน ประธานคณะกรรมการสถานศึกษาโรงเรียนตุ้งสะแกง ผู้ใหญ่บ้านบ้านตุ้งสะแกง ซึ่งเป๋นโรงเรียนขนาดเล็กเหมือนกั๋นนะ ท่านผู้ฟัง มีอยู่ 30-40 เนี่ย แต่ว่าเปิ้นบ่ถูกยุบอะ เปิ้นบ่ถูกยุบ เพราะว่าเปิ้นต่อสู้ดิ้นรนอย่างหลายอย่างนะ เปิ้นก็เล่าหื้อฟังว่า ไปเรียกร้องเถิงตี้อันเขตพื้นที่การศึกษาปู้นเลยนะ นี่เนาะ แล้วก็ตอดผ้าป่ากั๋น ระดมทุนกั๋น หื้อปอมันอยู่ได้อะ มันมีสองส่วนนะ เปิ้นว่าอย่างอี้นะ ส่วนแรกก็คือต้องหาเงินงบประมาณมาเหียก่อน มาจ้างครู มาใจ๊จ่ายนะ อันตี้นึ่งเนาะ อันตี้สองก็คือ ก็จะต้อง ชุมชนต้องเข้าไปมีส่วนร่วม หื้อก๋านศึกษามันมีคุณภาพ ไปสนับสนุนละอ่อนนักเรียน มีรถฮับส่ง มีหยังต่างๆ ทุนก๋านศึกษาโน่นนี่นั่นนะ เปิ้นก็ว่ากั๋นไป ถัดจากนั้นก็ อันร้อยตรีชัย วงศ์ตระกูลนะ หรือว่าลุงหมวดชัย บ้านสามขา อำเภอแม่ทะ จังหวัดลำปาง ในฐานะประธานคณะกรรมการสถานศึกษาโรงเรียนบ้านสามขา เปิ้นก็บอกว่า โอ้ย บ้านสามขานี่ก็เหมือนกั๋น เหลือ 20 คนนั่นนะ สมัยแต่ก่อนนะ แต่ว่าด้วยความตี้คนในชุมชนบ่อยากหื้อยุบอะ มันก็ต้องเดินทางไปไก๋ เปิ้นก็เยียะหลายอย่าง วิธีก๋านหลายอย่าง ตอดผ้าป่านี่เนาะ ได้ก้อนนึ่งได้ 3 4 5 แสนเหมือนกั๋นนะนี่เนาะ แล้วก็เอาเงิน 3 4 5 แสนนั้นบ่เอาไปใจ๊ เอาป่อยหื้อจาวบ้านเปิ้นกู้นี่เนาะ กู้โดยตี้เอาดอกเบี้ยเนี่ยมาใจ๊จ่ายกับอันโรงเรียน ก็เปิ้นบอกว่าได้เดือนนึ่งประมาณ 5,000 นะ เดือน 5,000 5,000 5,000 ตี้กู้นี่นะ เงินต้นก็คือ 500,000 นี่ก็ยังอยู่นะ แต่ว่าเฮาใจ๊ดอกมันเนี่ย 5,000 5,000 ต่อเดือนเอามาใจ๊นะ แล้วก็เรื่องของทุนเนาะ กองทุนต่างๆ มีมา หยังมาก็กู้มายืมมา มาเยียะ มาทำหื้อมันอยู่ได้ จ้างครู แป๋งอันปรับโน้นซะอัน แป๋งนี้ หื้อมันมีคุณภาพ กิจกรรมส่งเสริมก๋านศึกษาหื้อละเด็กละอ่อนมีความฮู้นี่เนาะ แล้วก็จะมีเรื่องของคุณภาพทางด้านก๋านศึกษา เปิ้นก็มีก๋านติว เอาละอ่อนมาติวก่อนสอบก่อนหยัง มีระบบครูบุญธรรมนี่ล่ะ เฮามีป้อแม่บุญธรรมนี่ก็มีครูบุญธรรม กิจกรรมเปิ้นก็คือว่า เลิกโฮงเฮียนแล้ว ละอ่อนก็ไปทำก๋านบ้านกับครูบุญธรรม คนในชุมชนนั้นนะ เป๋นข้าราชก๋านก็ดี เป๋นใผก็ดี เป๋นคนตี้มีความฮู้อะนะ จบก๋านศึกษามา อ่านออกเขียนได้ ฮู้วิชานั้นๆ นี่เนาะ ก็ไปเป๋นครูบุญธรรม สอนก๋านบ้านละอ่อนละ ติวละอ่อน เลี้ยงข้าวละอ่อนตวยนะ เวลาละอ่อนไปเฮียนตวยอะ เป๋นครูบุญธรรม ฟรีนะ ครูบุญธรรมเนี่ย เสร็จแล้วเปิ้นก็บอกว่า โอ้ ส่งละอ่อนไป 10 คนไปสอบเข้าโรงเรียนประจ๋ำจังหวัดนะ ซึ่งอยู่บ้านนอกคอกนาเนี่ย ไปโรงเรียนประจ๋ำจังหวัด ปรากฏว่าสอบได้เถิงห้าคนก่อนนี่นะ แล้วตี้เหลือเนี่ยก็ได้อันดับสอง อันดับสามสำรองมาเนี่ย คุณภาพมันก็มีสองเรื่องอะ เสร็จแล้วผู้ปกครองเปิ้นก็ไว้ใจ๋นะ มีเรื่องของก๋านฮับส่งโรงเรียนข้างๆ ตวย หมู่บ้านข้างๆ เอามาเฮียนรวมตวย ในเมื่อโรงเรียนเริ่มมีจื้อเสียงแล้วโด้นะ ส่งคนไปสอบเข้าอันในโรงเรียนระดับอำเภอ ระดับจังหวัดได้อะ เปิ้นก็อยากจะมาเฮียนโรงเรียนข้างๆ หมู่บ้านข้างๆ อยากจะมาเฮียน เปิ้นก็มีเรื่องรถฮับส่ง มีรถเนี่ยคันนึ่ง ไปเซาะหามา ไปขอมา ไปซื้อมาหยังก็ได้ หื้อมันมี เสร็จเรียบร้อยแล้วก็ผัดกั๋นฮับกั๋นส่ง ฟรี บ่มีค่าใจ๊จ่ายนะ น้ำมันนี้ อันหื้อร้านค้าชุมชน ก็เป๋นคนจ้วยกั๋นจ่าย หารกั๋นหยังกั๋นคนเล็กน้อย นี่เปิ้นก็อยู่ได้ บ่าเดี่ยวนี้เปิ้นบอกว่ามีนักเรียนอยู่ประมาณ 90 กว่าคนนะ เดี๋ยวนี้นะ เป๋นตี้ดูงาน เป๋นตี้หยังต่างๆ อันนี้ร้อยตรีชัย วงศ์ตระกูลนะ นอกจากนั้นเปิ้นก็หื้อละอ่อนมาฝึกอาชีพ ทำโน่นทำนี่ทำนั่นนี่เนาะ ประมาณนึ่งนะ ก็มีท่านพระมหาสมชาติ ชาตะปัญโญ ซึ่งก็เป๋นคนตี้นั่น แต่ก่อนนั้นเปิ้นก็เป๋นฆราวาส เป๋นกรรมการสถานศึกษา เปิ้นก็บ่อยากหื้อยุบนะ จ๋นกระทั่งตี้ว่าอุทิศตั๋วเองมาบวช เพื่อตี้จะขับเคลื่อนบ่หื้อก๋านยุบนะ บ่หื้อโรงเรียนเนี่ยถูกยุบ เปิ้นก็อู้เอ่ยว่าผูกพันอย่างอั้นอย่างอี้ มันก็หลายเรื่องหลายอย่าง เอาว่ากั๋นไป ทีนี้เราไปเถิงนักวิชาการ ท่านผู้ฟัง ท่านอาจารย์ ดร. ขวัญนภา สุขคอน ผู้อำนวยการศูนย์การศึกษานอกที่ตั้ง มหาวิทยาลัยสวนดุสิต เปิ้นก็อู้หลายมิติหลายเรื่องหลายอย่าง ในฐานะตี้เป๋นนักวิชาการ เปิ้นก็บอกว่าถ้าอู้ว่าจะยุบบ่ยุบมันก็เป๋นก๋านขัดแย้ง อู้กั๋นแล้วก็บ่มีตางออก เปิ้นก็บอกว่าจะหื้อมันอยู่อย่างใดอะ จะเดินหน้าอย่างใด จะไปอย่างใด เปิ้นก็เสนอแนวคิด อะหยังของเปิ้นหลายอย่างอยู่ แล้วก็สุดท้าย คือท่านอาจารย์พระครูพิพิธสุธาธร อาจารย์ ดร. พระมหาบุญช่วย นั่นก็บอกสรุปหลายเรื่องหลายอย่าง ว่ามันก็บ่ควรตี้จะยุบอะนะ ท่านอาจารย์ว่าอย่างนั้น ควรตี้จะอยู่ แต่ว่าจะอยู่อย่างใดมันก็มีแนวทางจากบ้านสามขามา โรงเรียนบ้านสามขาแม่ทะ มีโรงเรียนบ้านตุ้งสะแกง แล้วก็มีโรงเรียนอื่นๆ นะ เปิ้นก็ยกตั๋วอย่างเนาะ ตี้ดอยสะเก็ดเป๋นโรงเรียนพระเณรน่ะ ดอยสะเก็ดผดุงศาสตร์เนี่ย พระเณรทำเรื่องปุ๋ยนะ ทำเรื่องก๋านจัดก๋านขยะ มาแปรรูป ทำโน่นนี่นั่น จาวบ้านมาจ้วยกั๋น มันก็เป๋นรายได้เป๋นอาชีพ เข้ากับโรงเรียน ทำหื้อโรงเรียนก็มีรายได้ มาใจ๊มาจ่ายอย่างกั๋น อันนี้ในภาคเช้า ท่านผู้ฟัง ก็เติงเวลา 11 โมงเกิ่งพอดีก็ยั้งกิ๋นข้าวกั๋น ข้าววันนั้นตี้เปิ้นกิ๋นกั๋นก็เป๋นข้าวห่อเนาะ นะ เป๋นข้าวนึ่งกับจิ๊นทอดจิ๊นปิ้งน้ำพริกต๋าแดงกั๋นเนี่ยก่ะ กิ๋นกั๋นง่ายๆ อะนะ เพราะว่าคนตี้มาเปิ้นบ่ตั้งใจ๋มากิ๋น เปิ้นตั้งใจ๋มาฮ่วมกิจกรรม กิ๋นข้าวกิ๋นป๋า ตุ๊เจ้าเปิ้นฉันแล้ว ญาติโยมกิ๋นข้าวกั๋นแล้ว ใจ๋มากปั๊บดีแล้ว ก็เตรียมเข้าสู่กิจกรรมในภาคบ่าย ระหว่างตี้รอเข้าสู่กิจกรรมในภาคบ่าย ปี้น้องตี้ติดต๋ามฮับฟังรายก๋านวิทยุ หลายผู้หลายคนก็เข้ามา มาหันมาตาน มาอู้มาเอย ก็เป๋นดีม่วนดีงันเหมือนกั๋นนะท่านผู้ฟัง ปี้น้องเมืองปานนี่นะ แล้วก็มีใก้ๆ กั๋นก็มา มาอู้มาเอย มาปะมาปบกั๋น โอ้ ได้ยินก้าเสียง บ่เกยหันตั๋วสักเตื้อ นี่เนาะ ต๋อนนี้ได้หันแล้ว ได้อู้ได้เอยกั๋นไป มารายงานบอกว่า โอ้ย อี่แม่ฟังเป๋นประจ๋ำ ฟังเป๋นประจ๋ำ ทุกรายก๋านของคลื่นสีขาว ทุกเวลา นี่เนาะ เปิดแล้วไว้หั้นวิทยุ ฟังตลอด มันม่วนนะ อู้เอยกั๋นหลายเรื่อง ไต่ถามสารทุกข์สุกดิบ วันนั้นต้องขอสุมาอภัยกับญาติโยม เพราะว่ามัวก้ายุ่งบริหารจัดก๋าน กับก๋านกับงาน ก็เลยบ่ได้อู้กับญาติโยมดีสักกำ อู้กั๋นเนี่ยกำสองกำสามกำหั้นนะ นะ แถมบ่ปอนะ แต่ว่าวันซืนเนี่ย วันตี้ 18 เนี่ย อันไปตี้วัดตุ้งโป่งแหมกำนึ่ง เพื่อไปสรุปกิจกรรมนะ ไปสรุปก๋านสรุปงาน ไปถอดบทเรียนว่า เนี่ยแล้วมันเป๋นอย่างใด โอ้ เปิ้นก็ดีอกดีใจ๋นะว่า โอ้ ประสบความสำเร็จนะ คนมานักมาหลาย มาจ้วยกั๋นอย่างนั้นอย่างอี้ มีตางออก มีความหวัง อี้หรอ คนเฒ่าคนแก่เมื่อได้ยินว่าอาตมาภาพไป คนตี้ติดต๋ามฮับฟังรายก๋านวิทยุก็ไปแอ่วหำกำนึ่งก่อนนะ ไปแอ่วไปแหวง ไปอู้ไปเอยกั๋น ได้ไปปะกั๋น โอ้ อบอุ่น เป๋นดีม่วนดีงัน ทีนี้เมื่อเถิงภาคบ่ายเนี่ย มันเป๋นเวทีระดมความคิด สานพลังเพื่อพัฒนาการศึกษาโรงเรียนขนาดเล็ก ซึ่งท่านอาจารย์วิสิทธิ์นะ พระอาจารย์วิสิทธิ์ ฐิตวิสิทโธ ผู้ช่วยศาสตราจารย์ด็อกเตอร์เนาะ เลขานุการมูลนิธิโพธิยาลัย เปิ้นก็ได้ทำกระบวนก๋าน ได้ปาญาติโยมอู้เอยกั๋นเถิงเรื่องเฮาจะเยียะอย่างใด หื้อโรงเรียนขนาดเล็กนี่มันอยู่ได้ หลายคนก็อู้เอย ต้องจ้วยกั๋นเนี่ย ระดมทุน ต้องจ้วยกั๋นทำหื้อคุณภาพก๋านศึกษามันมี อันนี้หลายผู้หลายคน ก็มีท่านอาจารย์เทวิน อาจารย์เทวิน อัครศิราชัย เลขานุการสมาคมสภาการศึกษาทางเลือกเนาะ เปิ้นก็มาอู้ว่า ตี้จริงมันก็ ก๋านศึกษามันมีหลายอย่างนะ มันบ่จ๋ำเป๋นจะต้องไปอยู่ในระบบอย่างอี้ก็ได้ มันมีก๋านศึกษานอกระบบ มันมีก๋านศึกษาต๋ามอัธยาศัย ก๋านศึกษาด้วยตนเองนี่เนาะ อย่างของแกเนี่ยเป๋นศูนย์เรียนรู้ม่อนแสงดาวนะ ตี้เจียงฮาย ก็เป๋นก๋านศึกษาแหมอย่างนึ่ง บ่เข้าไปเฮียนในระบบ เอาละอ่อนมาเฮียน เพราะว่าก๋านศึกษา ณ วันนี้มันบ่ตอบโจทย์คนนะ เป๋นก๋านศึกษาตี้ผลิตคนเข้าไปสู่โรงงานอุตสาหกรรม ซึ่งมันหมดยุคไปแล้ว มันบ่ตัน อย่างก็เปิ้นก็ว่าไป โอ้ ตี้จริงมันก็ถูกของเปิ้น ถ้าเปิ้นเป๋นนักก๋านศึกษา อู้เอยกั๋น มันก็มีตางออกหลายตางนะ มีคุณหมอประสิทธิ์ อิ่มปัญญา ตี้เมืองปาน เป๋นนักพัฒนาชุมชน เปิ้นก็บอกไปดูมาหลายตี้นะ ศูนย์เรียนรู้โจ๊ะมะโลลูลา ตี้อันเมืองน่าน ตี้แม่แจ่ม ตี้หยังต่างๆ โอ้ เปิ้นปรับ เปิ้นพัฒนา เปิ้นบ่จ๋ำเป๋นต้องไปอยู่ในระบบอย่างอี้แหมแล้ว ออกไปนอกระบบไปเลย เนี่ย เฮียนกั๋นไป มันก็เลยมีประเด็น อู้เอยกั๋นว่า เออ ถ้าจะอยู่นะ จะอยู่อย่างไร เออ มันมีคุณภาพ ก็สรุปว่าชุมชนต้องเข้ามามีส่วนร่วม มาดูแลเรื่องของทุนนะ มาดูแลเรื่องของอันคุณภาพทางด้านการศึกษาเนาะ แต่มานึ่งก็คือ ถ้าจะออกนอกระบบไปเลย เป๋นการศึกษาแหมอย่างนึ่งไปเลย ก็จะเยียะได้อยู่นะ นี่นะ ก็สรุปกั๋นได้หลายแนวหลายมุม และสุดท้ายก็มีก๋านทอดผ้าป่านะ เพื่อสมทบทุน ก็วันนั้นเต้าตี้จ๋ำได้ ปัจจัยก็อยู่ประมาณก็สัก 40-50 หมื่นกว่าบาท ไว้สำหรับเป๋นก๋องทุนหื้อกับโรงเรียน หักค่าใช้จ่ายวันตี้ 18 ไปฟังเปิ้นก็เหลืออยู่ประมาณสัก 40,000 กว่าบาท ก็เป๋นตี้น่าดีใจ๋ท่านผู้ฟังตี้คนลุกขึ้นมาทำ มากกว่านั้นก็คือพระนำอะ พระเป๋นคนทำ มันทำหื้อเฮาได้หันบทบาทของพระสงฆ์ว่า เออ เนี่ย ตุ๊เจ้าพระสงฆ์เนี่ย มันก็ยังเป๋นตี้เปิ้งของญาติโยม แต่ตี้ผ่านมาก็เปิ้งแหมลักษณะนึ่ง ก็คือเปิ้งแค่พิธีกรรมตอดผ้าป่า มันทำหื้อเฮาหันว่า พระสงฆ์เนี่ย ตี้จริงแล้วเนี่ย มีคุณค่าและความสำคัญต่อสังคมในหลายมิติ บ่ใจ้แต่เป๋นเพียงผู้ประกอบพิธีกรรมเต้าอั้น เนี่ย อะหยังได้หลายอย่าง มีประโยชน์หลายเรื่อง เป๋นผู้นำได้หลายอย่าง แต่คนเฮาเนี่ยมักจะตี๋กรอบพระสงฆ์ไว้แต่เพียงผู้ประกอบพิธีกรรม แต่พอตุ๊กข์ยากจ๋นจริงๆ ก็วิ่งเข้าหาวัด ตี้จริงก็บ่ผิดหรอก ทำ ควรทำ แต่มุมนึ่งก็คือว่า ตี๋กรอบพระสงฆ์ไว้ว่า เออ พระสงฆ์จะไปยุ่งอะหยังกับเรื่องนั้น มันบ่ใจ้กิจของสงฆ์ นี่ล่ะ หลายคนก็ว่าอย่างนั้นนะ แต่ถ้าเฮาดูต๋ามบริบทพื้นที่ พื้นถิ่น บ้านนอกคอกนาเฮาเนี่ย อย่างใดก็มาจากพระสงฆ์ แล้ววัดนั้นเนี่ยสำคัญ วัดเปิ้น แต่ก่อนเปิ้นมีครูบา แหมบ่ปอหลวงป้อครูบาเจ้าเกษม เขมโก ไปจ้วยแป๋งวิหารลอ ไปใส่หน้าบันวิหารไว้ มุขวิหาร มันก็มีความสำคัญว่า โอ้ โรงเรียนนั้นก็อยู่ในวัด แต่ก่อนเป๋นตี้ดินวัด เนี่ย มันทำหื้อเฮาได้หันว่า บ้านวัดโรงเรียน มันขาดกั๋นบ่ได้ แล้วนอกจากนั้นก็คือ เนี่ยเป๋นคุณูปการของพระพุทธศาสนา ตี้ทำหื้อสิ่งเหล่านี้มีขึ้น เกิดขึ้นในอดีต แล้วมัน ณ ปัจจุบันนี้ก็ยังมาก้ำมาจูอยู่นะ เนี่ย มันก็หนีบ่ป๊นตุ๊เจ้า มันก็หนีบ่ป๊นวัดเนาะ ท่านผู้ฟัง เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลาแล้วนะ เวลาพอตี้จะได้โอกาสเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ ต๋อนนี้ 4 นาฬิกา 4 นาที 44 นาที 444 อี้นะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 บ่ฮู้ว่าวันนี้จะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด คลื่นจะชัดบ่ชัดอย่างใด เพราะว่าฝนตกกั๋นหลายตี้หลายตาง เรียนเชิญเจริญพรนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ โยมแม่โทรมาจากบ้านโฮ่งนะเจ้า ห้วยกาญเจ้า อ๋อ เจริญพรโยมแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง ละปูนเนาะ เจ้า สาธุ วันนี้มี ตางลำปางอะ ลงมาสุยๆ แล้ว ตกอย่างนั้นนะ เริ่มหนาวแล้วเนาะ มันก็เข้าสู่ฤดูกาลเปิ้นเนาะแม่เนาะ เจ้า วันนี้มีหยังจะเพิ่มเติมพ่อง เข้าใจ๋ดีเน่อเจ้า โอ้ อนุโมทนาบุญ เข้าใจ๋พระอาจ๋ารย์เน่อเจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญ สาธุ โยมแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง ละปูน โทรเข้ามานะ ถามว่าฝนตกก่อนะ เดี๋ยวนี้ตี้บ้านห้วยกาญ บ้านโฮ่ง ละปูนตกอยู่นะ ลำปางก็ตกเน่อ แม่เมาะนะ วันนี้ก็ยังตกอยู่ แล้วก็บอกว่า โอ้ ฟังแล้วม่วน เข้าใจ๋ดีนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับ ท่านพระครู อันโยมป้อแนะนำตั๋วหน้อย ผมป้อน้อยบุญปั๋น มโนคร บ้านเสาหิน เมืองฝางครับผม โอ้ สาธุ อนุโมทนาบุญโยมป้อ สัญญาณเป๋นใดพ่องวันนี้ โอ้ ชัดเจนดีครับ ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่องป้อ ผมขอกราบอนุโมทนาบุญกับท่านพระครูครับ ตี้มีจิตใจ๋ไปตางเรื่องก๋านศึกษานี่นะครับ อ๋อ ได้ไปดูไปแลก๋านศึกษาหื้อละเด็กละอ่อนเนาะ รัฐบาลชุดนี้นะ มันท่าน อันเบื้องบนเปิ้นมันว่าสนับสนุนตางนี้นะแต๊ รัฐบาลน่ะนะ เปิ้นไปสนับสนุนตางท่องเที่ยว ท่องเที่ยว บ่เอาเงินมาแจกมาจ่ายกั๋น ตางตี้จะเอาไปตางวัดตางวา ตางนักก๋านศึกษานี่ ผมคิดเถิงเลยอะ อันน่ะ มาฟังนี่นะ เออ มันก็เลยต้อง โอ้ จาวบ้านจาวจองก็จ๋ำเป๋นต้องได้เปิ้งตั๋วเก่าเนาะ น่ะ แต่ถ้ามันเปิ้นมี มันจะเข้ายุคสมัยแต่ก่อนไปแล้วนั้น บัดนี้เนี่ย คนเฮาจะต้องช่วยตั๋วเองของเราบัดนี้นี่ แม่น แต่ถ้าเปิ้นนั้นมีนโยบายมาตางนี้ก็ดี ความทุกข์ความยากของประชาชนเลยถึงวันเนี่ย เออ แต่ถ้ามันมีนโยบายมาหยังมาก็ดีขึ้น กึ๊ดว่าเปิ้นก็คงจะฟังอยู่ เพราะว่าสะท้อนไปหลายอย่าง แต่ถ้าเบื้องต้นเฮาก็ต้องอันจ้วยเหลือตั๋วเก่าไปเนาะป้อเนาะ ครับผม สาธุ อนุโมทนาบุญเน่อ เมื่อใดจะได้กราบ โดยองค์ต้านจริงๆ มันได้จะได้ปะกั๋นนะ เมืองฝางเนาะ เดี๋ยวรอต้านอาจ๋ารย์พระครูอันจวนไปแหมกำนึ่ง เดี๋ยวถ้าติดหยังได้ไปแน่นอนป้อ วันตี้ ตี้อันธาตุสองศรีสองเมืองนี่ต้านจะได้มาก่อ วันตี้เต้าใดบ่ฮู้เน่อป้อ ครับ ต้านพระครูยังบอกว่าแน่นอน แต่ว่าวันตี้ 11 นี่ยังบ่แน่นอน อ๋อ ครับ ผมว่า เดี๋ยวถ้าบ่ติดอย่างนี้ไปแน่นอน ป้อไปแน่นอน ครับผม อยากจะกราบองค์จริงของต้านสักครั้งนะครับ โอ้ สาธุ ป้อได้กราบอยู่ ได้กราบอยู่ ได้ปะกั๋นอยู่ ครับ ขอบพระอาจารย์นะครับ สาธุ เจริญพร กำลังใจต้านนะครับ สาธุ อนุโมทนานะ โยมป้อโทรมาจากเมืองฝาง ก็อย่างตี้ว่าต้านผู้ฟังเนาะ ตี้จริงเรื่องนี้มันสำคัญนะ มันบ่ใจ้ว่าจะต้องหื้อจาวบ้านมาเซาะหาคนเดียว เรื่องก๋านศึกษามันสำคัญตี้สุดอะ จะต้องปรับต้องทำหื้อคนได้มีกำเกิด โดยเฉพาะละเด็กละอ่อน แต่น่าบุญนะ ประเทศไทยเฮายังมีพระพุทธศาสนาเนี่ย ก็เริ่มจากตุ๊เจ้าเนี่ยก่ะ ตุ๊เจ้าก็เข้าไปก๊ำไปจู นี่คือความดีความงามของวัดวาพระศาสนาของพระสงฆ์องค์สังฆเจ้านะ น่าบุญนะ ถ้ามีตุ๊เจ้า มีพระสงฆ์นี่ก็ยุ่ง บ่ฮู้จะไปจะใดมาจะใดเนี่ย บ่มีพิธีกรรมตอดผ้าป่าระดมทุน ตุ๊เจ้ามานำแล้วก็ยากพอสมควร พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู อันโยมแม่แนะนำตั๋วหน่อย แม่สายพิณ กันทยา อยู่บ้านตงซ่าน ตำบลบ้านขอ อำเภอเมืองปานเจ้า อ๋อ สาธุ พี่น้องเมืองปานเนาะ เจ้า สาธุ แม่ฟังต้านพระครูแต่เจ๊าละเจ้า มาหื้อกำลังใจ๋ต้านพระครู เสียงดังฟังชัดดี วันนั้นตี้ต้านพระครูมาวัดบ้านตงโป่ง ต้านพระครูบรรยงว่า ขอหื้อแม่ไปตวย แม่บ่ได้ไป แม่บ่มีเวลาเจ้า โอ้ บ่เป๋นหยัง เดี๋ยวได้ปะได้ปบกั๋นแหมอยู่ เจ้า แม่ขออนุโมทนาสาธุบุญตวยต้านจุเน่อ ต้านเน่อ สาธุ อนุโมทนาบุญโยมแม่ สาธุ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาปี้น้องลำปาง เมืองปาน บ้านขอ เดี๋ยวอยู่ใก้ๆ กั๋นหั้น ต้านผู้ฟัง ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ประชาสัมพันธ์นะ หื้อไปจ้วยกั๋น ไปแอ่ว ไปแหวงหากั๋น ไปฮ่วมกิ๋นฮ่วมตาน นี่ต้องกราบขอบพระคุณ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะครับ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาครับ น้องเบลนะครับ อ๋อ สาธุ เจริญพร เป๋นใดพ่องวันนี้ วันนี้ฟังต้านก็เข้าใจ๋ดีครับ แล้วก่อนลำปางนี่ฝนตกบ่ครับ อ๋อ ต๋อนนี้สุยๆ มาแล้ว ตี้นี่ก็สุยๆ เพราะ เป๋นตกตั้งแต่ตะวาแล้วครับ อ๋อ แต่มันบ่นัก มันก็ตกบ่นักเนาะ บ่นักครับ เออ เหมือน ตกหยุดๆ นะครับ เหมือนเดียวกั๋น เหมือนเดียวกั๋นนะ อากาศอย่างนี้ต้องดูแลสุขภาพเน่อ คุณโยมเน่อ เออ เพราะว่าเฮาต้องกิ๋นน้ำอุ่นนักๆ เนาะ แม่น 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 ถ้ามานี่จะเป๋นหวัดเป๋นไข้กั๋น จัดรายก๋านไปโดยนี่เอาน้ำอุ่นมาใก้ๆ นี่ก็มีให้ฉันได้อยู่เนาะ จิบ จิบไปหยังไปเนาะ เดี๋ยวอาจ๋ารย์จะไอหน่อย แม่น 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 อนุโมทนาบุญกับคุณโยมเน่อ คือกำลังใจ๋อาจ๋ารย์นักๆ เลยนะครับ สาธุ อนุโมทนาบุญ สาธุนะ อู้เถิงเรื่องของก๋านศึกษานี่อาตมาทุ่มมากเลยนะท่านผู้ฟัง อันก้าเฉพาะวิ่งไปวิ่งมาไปหาเปิ้น ไปจ้วยจัดก๋านแก้งาน ไปจ้วย วางแผนอะหยังต่างๆ ไปเป๋นแม่งานหื้อเปิ้นเนี่ย เอาละอ่อนละเด็ก ยกเอาทีมงานไปหยังไป หมดไปเป๋นหมื่นสองหมื่นนะ ก้ารถก้าลาก้ากิ๋นของละเด็กละอ่อน ไปเป๋นสิบอะท่านผู้ฟัง นะ วิ่งไปเตื้อนึ่งก็ โอ้ เสี่ยงก้าน้ำมกน้ำมันหลายละนะ หลายรอบ ไปหลายรอบ แล้วก็ฮอมกับเปิ้นไปแหม10,000นะ ประมาณ30,000นะ งานเนี้ย แต่คุ้มค่าตี้สุด เพราะว่าละอ่อนละเด็ก อันคนตังหลายก็ตื่นตั๋วนะ ละเด็กละอ่อนก็ได้มีอนาคตต่อไป ลงทุน อันนี้เฉพาะตั๋วเก่านะ นะ แต่มันก็ได้ประโยชน์หลาย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า อันโยมแม่แนะนำตั๋วหน่อย แม่อยู่จากบ้านโฮ่งนะเจ้า เจ้า อ๋อ บ้านห้วยทกเนาะ นะ บ้านโฮ่ง เจ้า ละปูน สัญญาณเป๋นใดพ่องโยมแม่วันนี้ อัน ชัดเจนดีเจ้า ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่อง เออ แม่มีหยังเพิ่มเติมว่า พวกอาจ๋ารย์มาอู้นี่คือมีกั๋นกู้อย่างนะเจ้า โอ้ เจ้า เจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก อาจ๋ารย์มาเทศน์มาอู้นี่นะ แม่ฟังว่าง สบายใจ๋เนาะ สบายใจ๋เจ้า สบายใจ๋ ฟังแล้วม่วนอกม่วนใจ๋นะเจ้า โอ้ สาธุ อนุโมทนาบุญเน่อ เจ้า ได้จิตสอนใจ๋หลายอย่างนะ แม่ฟังกู้ตรงกู้องค์นะเจ้า ดีละโยมแม่ ดีละ เจ้า ใจ้ ฟังอย่างอี้ก็ได้ก๋ำลังใจ๋จ๊าดนักเลย เจ้า อังคารนี้บ่ได้มา ตี้แล้วบ่ได้มาได้ แม่น อังคารแล้ว อังคารตี้แล้วก็ไปกับก๋านกับงานตรงเนี้ย ก็เลยบ่ได้มาสักกำ มีกิ๋นนี่บุญหลายตี้เนาะ แม่น แม่น แต่ถ้าวันไหน เจ้า อัน เจ้า ถ้าแบบบ่แต๊บ่ว่านี่จะบ่ลา เพราะว่าญาติโยมเปิ้น เจ้า ถ้าฟังอยู่ คัดว่าอาจ๋ารย์เตื้อแต๊ครับ จะได้หันว่าเตื้อ มันจะเป๋นจุ่มใดจุ่มใด อ๋อ เดี๋ยวถ้ามี ได้มากั๋นตี้กั๋นนะเจ้า กิจนิมนต์ตางปู๊นก็คงจะได้ไปอยู่ มีเนาะ มี ปอมีอยู่ เดี๋ยวจะแจ้งหื้อทราบเนาะ สาธุ อนุโมทนา อาจ๋ารย์นะเจ้า สาธุ สาธุ เจ้า อนุโมทนาบุญนะ ปี้น้องบ้านโฮ่งละปูน บ้านห้วยทกเนาะ ก็บอกว่า โอ้ ใค่ปะใค่เจอกั๋นแต๊ๆ ตี้จริงใค่ปะใค่เจอก็ต้องนิมนต์ ไปฮ่วมกิ๋นฮ่วมตานงานนั้นงานนี้ แต่ถ้ามีเวลาได้ไปก็ไปเนาะ งานตี้จริงอู้ต๋ามว่าเวลาเนี่ยก็บ่ค่อยได้ว่างเลยครับ บ่ฟัง หลังจากเสร็จนี้แล้วเดี๋ยวก็จะต้องเตรียมตั๋วไปบรรยายตี้มหาวิทยาลัยสงฆ์ มหาลัยสงฆ์ลำปาง บรรยายเสร็จแล้วก็ขึ้นรถนะ ไปตี้จังหวัดสมุทรปราการ มีก๋านประชุมเครือข่ายพระสงฆ์นักพัฒนาตี้จังหวัดสมุทรปราการ กลับมาได้วันสองวัน วันตี้ 23 ก็ต้องไปบรรยายตี้ข่วงพญาสมาคมท่องเที่ยวโดยชุมชน กับ 21 เนาะ 22 ก็มีงานแหมวันนึ่ง 23 ก็มีงาน ก็คือคนตี้เปิ้นฮักกับก๋านทำงาน เปิ้นก็ตึงมีเวลาว่าง แต่ว่าถ้าอู้เอ่ยกั๋นล่วงหน้า นัดหมายกั๋นล่วงหน้าเมินๆ หน้อยนึ่งเนี่ย ก็ปอตี้จะมีโอกาสได้ไปกั๋นอยู่นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าอาจ๋ารย์ โยมแม่แนะนำตั๋วหน้อย มาจากบ้านแจ้ห่ม โอ้ อำเภอแจ้ห่ม จังหวัดลำปางเนาะแม่เนาะ บ้านหยังนะแม่ เจ้า บ้านแม่ตาในเจ้า บ้านแม่ตาในแจ้ห่มเนาะแม่เนาะ อันฟังกั๋นนักก่อแม่ตี้แจ้ห่ม แม่กาเจ้า อ๋อ สาธุ ฟังกั๋นนักอยู่เนาะแม่เนาะ เจ้า ฟังกั๋นจะนัก แต่เปิ้นได้ บ่ได้โทรมาเนาะ โอ้ เดี๋ยวมีโอกาสจะได้ไปแจ้ห่มสักวัน ไปวันไหนจะแจ้งจะบอกเนาะแม่เนาะ เออ เจ้า โอ้ อนุโมทนาบุญเนาะ ก๋ำลังใจ๋เน่อเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญ สาธุ อนุโมทนาบุญ โยมแม่จากแจ้ห่ม อำเภอแจ้ห่ม จังหวัดลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋ บอกว่า โอ้ คนแจ้ห่มก็ฟังกั๋นนักกั๋นหลายเน่อ อี้เนาะ ต้องอนุโมทนาบุญกับปี้น้องแจ้ห่มแต๊ๆ นะ มีสาย แหมสายนึ่งโทรเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า เจ้า ค่ะอาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย เจ้า เป๋นไข้อยู่ เป๋นไข้น้อย เจ้า สังขยอมเจ้า โอ้ สาธุ เป๋นใดพ่องแม่ สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนเจ้า อ๋อ มีหยังจะเพิ่มเติมพ่องแม่ ค่ะ แล้วท่านบ่เข้ารายก๋านประจ๋ำเนาะ พอดีติดอันไปงานเรื่องโรงเรียนขนาดเล็ก อ๋อ ค่ะ ได้ยินท่านพระครูบอกว่า ท่านจะบ่ได้เข้ารายก๋าน แม่นอยู่ แม่น แม่น แต่สัปดาห์นี้มาแล้ว ได้ปะกั๋นแล้ว เจ้า ยังไงเจ้า โทรมาหื้อก๋ำลังใจ๋เจ้า โอ้ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญเน่อแม่เน่อ เจ้า ขอบคุณเจ้า อาจ๋ารย์เจ้า สาธุ สาธุ อนุโมทนาบุญ สาธุ เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลา เวลาหมดปอดี คงต้องงดฮับสายไว้เต้าอี้ก่อน เฮาจะปะกั๋นแหมกำนึ่งช่วงตี้สองของรายก๋านนะท่านผู้ฟัง ตี 5 จ๋นเถิง 7 โมงแม่เจ๊า แล้วก็ในช่วงตี 5 จ๋นเถิง 7 โมงแม่เจ๊านี่จะอู้เรื่องของก๋านลอยกระทง อู้เรื่องของก๋านป่อยโคมลอย อู้เรื่องของประทีปสี่สาย นะ ประเพณีเดือนยี่เป็ง ถอดรหัสประเพณีเดือนยี่เป็งหื้อท่านผู้ฟังตังหลายได้ฟังกั๋น ในช่วงตี้สองของรายก๋านนะ แต่ว่าช่วงนี้ช่วงแรกของรายก๋าน อาตมาภาพ พระสาธิต ธีระปัญโญ ผู้ดำเนินรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ต้องเอารายก๋านนี้จากลาท่านผู้ฟังตังหลายไปก่อน ต้องอนุโมทนากราบขอบพระคุณคณะสงฆ์ตี้เกื้อกูลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับท่านผู้ฟังตี้ติดต๋ามฮับฟัง แล้วก็ทุกคนทุกท่านตี้โทรเข้ามา ขอสุมาอภัยกับท่านตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติด ต้องขอสุมาอภัย สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุก